কিনিলায় কিতার লাগি গো? আজকে আমার ফুড়ির গানো 1 মিলিয়ন ভিউ অইছে। 1 মিলিয়ন ভিউ অইছে দেখিয়া তুমি শাড়ি পিন্দিছো নে? আমি একটা কেক আনছি, আর তোর বাপরে হুনাইয়ার না, সারপ্রাইজ দিমু, বুঝছো? ও আব্বা, নু আচ্ছা। তানে আবো কিচ্ছু পিন্দাইছি না, আমি শাড়ি পিন্দিছি। তে এখন আব্বারেও তুমার শাড়ির জাতি পারফেক্ট করিয়া ইয়ো এখান দেও, পাঞ্জাবি একটা দেও পিন্দাইয়া। আমি এখন শাড়ির লগে মিলাইতাম। ও হলুদ যে পাঞ্জাবি একটা আছে, কাজ করা, ও ওগু কইও আব্বারে পিন্দিতা। তে আনিয়া দিলা তুই। দিলাইতাম নি আমি। আজকে তুমারে যে সুন্দর লাগের, হাছা গো মাই, আজকে যে সুন্দর লাগের। আমি শাড়ি পিন্দি না বে, আমার অলসতা, আমার ভালা তুমি টুটো হালকা লিপস্টিক দেও, আমরার যে লিপস্টিক আছে হালকা দেও, দেখবায় তুমারে কিলা লাগে। হালকা লিপস্টিক দেও। ও না, ও বাই দেও, আমি দেখাইয়া দেই। ও দেখো নিচে। ও, অন থাকি বার করো, বার করিয়া হালকা লিপস্টিক দেও একটা। সত্যি আজকে অত বেশি সুন্দর লাগে, কওয়ার মতো নায়। ওগুন। এগু কি, কোন কালার দেখি? ও, ওগু দেও। গাইজ, আজকে আমার আম্মারে কিলা লাগের অবশ্যই কমেন্ট করিয়া জানাইবা। আরেকটু দেও। Wow, wow. আসলে আজকে যে সুন্দর লাগের। ও লাগাইলাও। ও দেখ, আজকে আমি যে সুন্দর ব্রেসলেট পিন্দিছি, আমার যে সুন্দর লাগে। জি। ওই দেখো, শিন্নি। কিতার শিন্নি? কিতার শিন্নি? কিতার শিন্নি ইতা? ইতা তো দেখিয়ার জিও, আপনি শিন্নি। যে দেখিয়া যে ভালা তোমার তানোর এক বাইজি। আকিকা অইছে। আপনি শিন্নি আগে ছোট থাকতে আরো যেটুকু মসজিদো পড়তাম। শিন্নি আইলে যে খুশি লাগতো, শুক্রবারে শিন্নি আইলে মসজিদো থাকতে আলো হুরা। আমরা আগে শিন্নি খাওয়া যাইতাম। এখন শিন্নি খাবার চল। আর এখন ইটা নাই। এখন আগর হি সৌন্দর্য নাই। এখন ঘরে ঘরে আনি আগে। ঘরে ঘরে দিলাইন। আগে আমরা প্লেট লইয়া গেছি গিয়া শিন্নি খাইছি। আসলে আমার কেনে জানি শিন্নি যে ভালা লাগে। কার কিলা লাগে জানি না। পারফেক্ট। মজা অইছে শিন্নি। মজা অইছে, মজা অইছে। শিন্নি খুব মজা অইছে। তে যাও, আমার নাতিনর আকিকা। আর এগো নাতিনও পাইলিছো এখন। অয়। আল্লায় দিছইন। আমার নাতিনও যা পাইলিছো। বুড়া অই গেছো। অয়, আমার নাতিন আমার লগে, আমার লগে।